여러분 안녕하세요. 이제 가을이 이제 점점 시작되는 것 같아요. 세월은 어쩔 수 없는 것 같아요. 요새 사람들이 좋아하는 용어가 있죠. 팩트. 팩트가 있느냐? 시간이라는 것은 팩트고, 어쩔 수 없는 것은 어쩔 수 없는 것. 그런 것 같아요. 여러분, 목욕탕에 가서 뜨뜻한 뜨거운 물을 이렇게 준비해 놓으시고, 약국에 가면 이렇게 손에다가 찰 수 있는 혈압계가 있어요. 그 혈압계를 가지고 한번 그 뜨거운 물에 들어가기 전에 재보고, 보통 우리 고혈압을 우리가 90부터 140 이상이라고 하죠. 그리고 목욕탕에 들어가서 한번 이것이 얼마나 떨어지는가 체크해 보세요. 이게 팩트입니다. 너무 놀라실 거예요. 고혈압 환자가 이렇게 이걸 차고 들어가서 재보면 5분 내에 완전히 혈압이 없어집니다. 얼마나 떨어지길래 그러냐? 최소한 20부터 40이 떨어져요. 그러면은 고혈압 160이라 해가지고 약을 먹는 사람이 거기서 40을 빼보세요. 120입니다. 그러면 정상이 되는 거예요. 이게 팩트입니다. 이 과학이라고 하는 것은 이렇게 이제 경험으로다가 알 수가 있는 건데, 이렇게 떨어지진 않지만은, 자, 이렇게 눈 주변을 지그시 압박한다든가, 콧목 캐러티를 이렇게 압박한다든가, 명상을 할 때, 파라심퍼스테이, 그러니까 부교감신경이 이렇게 긴장이 완화가 되고, 그래가지고 또 10 내지 20이 떨어져요. 고혈압이 팩트라면은 목욕탕 가서 뜨거운 물에 잠김으로써 40이 떨어지면은, 30이 떨어지면 그게 없어진 게 팩트입니다. 마사지 해가지고 또 명상을 해가지고 이렇게 명상을 해가지고 혈압이 떨어진 것도 팩트예요. 그래서 명상을 산업이라고 할 수는 없지만은 마사지 산업이 번창하죠. 목욕탕 산업이 번창하죠. 그럼 오늘은 어제까지는 우리가 이제 무엇을 먹느냐. 그래서 가능하면 채식을 하고 오리를 먹는 게 좋겠다 했고, 꼭 그때서 그걸 편식을 하라는 얘기가 아닙니다. 적당하게 먹으라는 얘기죠. 그걸 위주로 해서, 그리고 생각을 소망을 갖는 건 좋지만은 우리가 이루어질 수 없는 욕망을 갖지 말자, 이런 얘기를 했던 것 같아요. 그리고 오늘은 본격적으로 우리가 한번 심장병에 대해서 해볼 때, 심장병에 어떤 증세가 있길래 심장병 하느냐. 그럼 꼭 병원에 가서 이렇게 체크를 해봐야 되냐는 것은 아닙니다. 가장 우리가 알 수 있는 게 몸이 부었다고 하죠. 특히 얼굴이 붓고 손발이 붓는다, 다리가 이렇게 눌렀을 때 부종이 생겼다. 이게 아주 심장병과 관계가 많고, 또 어떤 사람은 밤에 잠을 자고 싶은데 눕기만 하면 숨이 차요. 앉아있는 사람들. 어떤 사람은 잘 자는데 한두 시간 지나가지고 갑자기 한 사람들이 있죠. 이런 사람들도 일단 심장병이 아닌가 의심해보고, 우리가 애들을 없이 팔았죠. 선천성 심장병이라고 하는데, 이것만 선천성이 아니고 또 운동장에서 막 잘 달리다가 그냥 팍 쓰러지는 애들, 수업을 하다가 꾸벅꾸벅 졸아. 근데 가만히 조는 게 아니라 기절한 거예요. 심장 뛰는 것이
이렇게 쑥 해서 용량이 많아야 많이 빨아들이고 많이 밖으로 빼는데 그렇게만 떼고 있는 거야. 살살살 떼고 있는 거야. 이렇게 떼니까 쑥 빠져나가고 땡기는 게 없어지니까 이렇게 팔팔 떨고만 있으니까 그냥 애기가 수업 시간에 이렇게 꾹꾹꾹 조는 것처럼 기절하는 거죠. 기절이라는 얘기 했는데 우리가 이제 노인들이 많이 죽는데 보면 의사들이 이제 진단서를 써요. 이 사람은 뭘로 죽고 뭘로 죽고 할 때 우리나라가 상당히 제일 많이 찾아낸 게 이제 우리가 보면 뇌졸중이라고 쓰는데 뇌졸중이라는 얘기 들어보셨죠? 그 뇌졸중에서 가장 여러 빈도를 나타내는 것이 자, 보이시죠? 컨버케르트 아트리 혈관이 올라가는 머리로 가는 혈액이 잘 못 올라가게 이 혈관이 우리가 이제 콜레스테롤이 뛰어가지고 간으로 내려가니까 심장이 또 잘 뛰어야 되는데 팔 떨고만 있는 경우 이런 경우에도 머리로 피가 안 가니까 싱코프 상태 기절한다고 기절을 잘 하는 사람들이 있어요. 갑자기 이런 사람들 머리에 피가 안 가가지고 기절하는 이런 분들도 심장병이 있다고 볼 수가 있겠어요. 이제 그러면 이제 우리가 어떻게 치료를 해야 되냐 뭐 이런 문제가 생기는데 그 치료는 아까 말했듯이 병원에 안 가고 하는 뭐 명상을 한다든가 마사지를 한다든가 목욕을 한다든가 그다음에 이제 커피나 차 같은 것도 좋아요. 왜냐하면 이것을 먹으면 몸에 있는 수분을 소변으로 빠져내게 해주기 때문에 소변이 빠져나가면 어떻게 되겠어? 몸 안에 있는 체액이 떨어지니까 혈압 같은 것이 있을 때 좀 이렇게 완화가 되겠죠. 그런 것도 좋겠고. 그리고 이제 어떤 사람이 응급실에 실려왔는데 막 열이 있고 심전도를 찍어보니까 이렇게 뛰는 것이 상당히 그냥 이렇게 타키카디아라고 해가지고 막 뛰고 있어요. 이런 경우는 이제 심근염이라든가 혹은 심막염 혹은 또 어떤 사람들은 감기를 걸렸는데 이 감기가 고열이 38도 40도 해가지고 보통 일주일이면 낫잖아요. 2, 3일이면 되게 낫습니다. 편도 같은 데는 2, 3일 동안 심한 건데 아무리 약을 먹고 그래도 한 달이 가요, 두 달이 가요, 3개월이 되는 가도 안 나는 그런 병들이 있어요. 그런 열병이 있어요. 그러면 그런 분들 대개 보면 이제 엔도카다이티스라 해가지고 판막 같은데 염증이 생긴 뭐 그런 경우에는 어떤 약을 먹어야 되겠어요? 항생제를 먹으면 됩니다. 그래서 뭐 이렇게 공단 이런 데서 보면은 뭐 의료공단에서 의사들이 항생제를 많이 처방한다고 했는데 그런 면도 없지 않지만은 사실은 예방적으로 이렇게 항생제 먹는 것도 상당히 중요해요. 저는 항생제를 의사들이 쓰는 거에 대해서 그리고 마약을 쓰는 것에 상당히 이렇게 찬성하는 사람 중에 하나인데 안 쓰므로 생기는 부작용보다 쓰므로 생기는 큰 병을 막아주는 것 그런 것이 더 많다고 봐요. 참을 수 없는 고통이 있어요. 어떤 암 같은 경우 이런 경우 또 심리 상태로 그럴 때는 이제 적당하게 마약을 처방하는 것이 그 삶의 질이라든가. 근데 이제 우리가 마약 얘기가 나왔으니까 얘기지만 사실은 우리가 상당히 우리 영화라는 데 많이 나오죠. 뭐 가미가제 특공대 해가지고 출발하기 전에 다 먹는 거. 그게 바로 히로뽕 마약이죠. 뭐 독일군이 뭐 이렇게 전격전 할 때 막 그냥 이동하는 속도가 인간이 할 수 없는 잠을 안 자고 2, 3일간 이동할 수 있는 그런 게 뭐냐면 이런 마약 계통은 되게 이제 심장을 잘 뛰게 해가지고 아주 이 기분이 좋은 게 아니라 활력이 사실 좋습니다. 왜냐면 심장이 잘 뛰면 이제
그만큼 산소가 잘 가니까 피곤하지 않은 거죠. 근데 이 문제는 이겁니다. 적당하게 먹는 것이라든가 의사의 처방에 따라가지고 질병 치료처럼 먹는 건 대환영이지만은 마약이라는 것이 이게 정상적으로 나오던 이 카테코라민을 아예 말려버려요. 말려버립니다. 말린다는 얘기는 다시는 안 나온다는 얘기입니다. 그러면 용량을 늘려야 되고 나중에는 완전히 이제 나와야 될 호르몬이 안 나오니까 망가지는 거죠. 폐인이 되는 거죠. 그래서 그리고 이제 우리가 이제 뭐 어떤 사람은 암에 걸렸대. 근데 죽었어. 뭐 암은 별로 크지 않은데 뭐 이런 경우가 있어요. 그러면 그 암이 어디에 걸렸느냐? 예를 들어서 뭐 피튜이터리 뇌하수체라든가 혹은 또 부신피질 이런 데 걸려가지고 호르몬에 이상이 생기게 하는 경우도 심장이 막 뛰게 하죠. 간염 걸리는데 간염이면 간인데 심장이 뭐 좋을때 간에서 이제 그 세포가 파괴될 때 나오는 포타슘이라는 게 있어요. 포타슘이 이제 심장에 이렇게 빨리 뛰게 하든가 적게 뛰게 하든가. 그 포타슘이 적어도 문제가 되지만 많아도 문제가 되는 거죠. 그래서 우리가 요새 뭐 몸에 좋은 거, 뭐 포타슘 먹으네, 마그네슘 먹으네, 뭐 칼슘 먹으네, 뭐 비타민 C 뭐 여러 가지 말했는데 적당한 그 전해질은 좋지만은 과도하거나 적을 때는 상당히 몸에 문제가 돼가지고 심지어 심장이 많이 뛴다든가 서버려가지고 이런 그러한 것이 일어나는 거죠. 이제 이렇게 여러 가지 우리가 몸에서 일어나는 또 심지어 이제 손바닥 같은데 빨간 점이 이렇게 생긴다든가 손톱이 이렇게 밑에 보면 뭐가 이렇게 점처럼 이렇게 빨간 점이 있다. 이런 거 뭐 이렇게 겉으로 보이는 여러 가지 이런 것을 봐가지고 심장병을 판단할 수가 있고 그 외에는 이제 또 뭐 우리가 EKG 심전도 파 있죠. 초음파를 해가지고 이렇게 본다든가 소변 검사, 피 검사, 뭐 그다음에 무슨 약물을 복용했는가 이렇게 해가지고 이제 다른 약을 물 먹었는데 그 약의 성분으로 인해 가지고 심장이 너무 빨리 뛸 수도 있고 또 무리만 뛸 수 있고 실적으로 빨리 뛸 수도 있고 이렇게 해가지고 이제 진단을 할 수 있는 것입니다. 오늘은 좀 이렇게 어려운 얘기를 많이 했는데 다음에는 이걸 하나씩 풀어서 하나씩 얘기하면은 좀 더 이야기 좋을 것 같아요. 저는 이렇게 음악을 좀 듣는데 음악이 사람을 릴렉스하게 오페라에 나오는 거죠. 음악을 들음으로써 긴장이 완화되고 사실 그 팩트라고 하는 것은 진실이기 때문에 총알이 날라오고 전쟁을 하고 이렇게 한다 하더라도 변하지 않는 것이기 때문에 집중할 수가 있고 또 그 팩트는 우리가 받아들여야 돼요. 손톱이 이렇게 밑에 뭐가 있다든가 빨간 점이 있다든가 이건 팩트예요. 그때는 어떻게 됩니까? 치료를 해야 되는 거죠. 이게 손바닥에 있는 것은 이제 예를 들어서 혈전이 아주 작은 혈전이 모여지는 것이고 손톱에 이렇게 점이 있는 것은 엔티바디가 있는 것이고 엔티바디를 마지막으로 한 번 더 말씀드리고 이제 끝내겠는데 엔티바디가 뭐냐면 우리가 감기 같은 거 걸리면 이렇게 막 어떤 경우는 바이러스가 들어올 때도 있고 어떤 때는 또 이제 박테리아가 들어있어요. 그러면 몸에서 처음에 가만히 있다가 이제 항체가 그걸 만들어내죠. 그 대항하는 물질이죠. 대항하는 물질이 병은 나았는데도 이렇게 몸에 남아있어요. 남아있어가지고 이제 이것이 병균과 비슷한 것만 있으면 공격을 하는 거죠.
공격하는데 이 공격하는 데가 뭐 판막이라든가 이럴 때는 판막이 변형이 되는 거죠. 파이브로스가 돼가지고 이렇게 막 이렇게 두꺼워지고 두터워지고 그러면 판막이 두꺼워지니까 어떤 현상이 일어나겠어요? 짝짝짝 우물해지는 게 두꺼워지고 두터워지고 변형이 되니까 잘 균형이 안 맞으니까 이것이 새게 되는 거죠. 리거지테이션이 생기고 판막 리거지테이션 별거 아니냐 그게 아닙니다. 미트럴 밸브가 리거지테이션이 심하게 되고 스테노시가 심하면은 생존율이 5년밖에 안 돼요. 에어틱 밸브가 그런 일이 생기면은 스테노시가 생기면은 생존율이 3년밖에 안 돼요. 인공판막을 바꿔야 되죠. 이것이 팩트입니다. 팩트는 받아들여야 돼요. 이거 치료해야 됩니다. 기도로 되는 것도 아니고 명상으로 되는 것도 아니고 마사지로 되는 것도 아니고 좋은 음식을 먹어야 되는 것도 아니고 그 원인 근본 원인을 찾는 그런 작업이 이제 그 학문이 되는 거겠죠. 감사합니다. 자유로운 영혼의 노래가 나와요.